Ulay Story Channel ကို check in အားပေးနေကြတဲ့ပရိသတ်တွေအားလုံးမင်္ဂလာပါ Ulay Story Channel နေပြီးတော့ကြိုဆိုလိုက်ပါရစေ။အခုတခါမှာတော့စာရေးသူကိုကိုလေးတကုံခင်ခင်လေးရေးသားထားတဲ့ဒုရှမ်းရွာဆိုတဲ့ဇာတ်လမ်းလေးကိုတင်ဆက်ထုတ်လွှင့်ပေးပါမှာ။ဇာတ်လမ်းလေးကိုမတင်ဆက်ပေးခင်မှာကျမတို့ရဲ့ Channel ကို Subscribe နဲ့အတူဘေးနားအနုတီပဲလေးနဲ့တောင်းပေးခဲ့ဖို့တောင်းဆိုပါရစေ။ဒါဆိုရင်တော့ဇာတ်လမ်းလေးကိုအခုပဲစတင်ထုတ်လွှင့်တင်ဆက်ပေးလိုက်ပါရမရှင်။ကျွန်တော်တို့ဟာလူစင်စစ်ကအောင်လန်းဆရာလက်ချက်နဲ့မြောင်းဝင်ကြီးဖြစ်နေရှာသူမန်နန်းဆွေကိုကယ်ဆယ်ပြီးတော့ကြက်မန်းဆောက်ရှောက်ပြီးကျေးဇူးရှင်ဆရာကြီးနောက်ပါမှာအကျိုးလိုက်လာခဲ့ကြရာရက်မကြမီမှာနန်းခမရွာဦးစောနှန်းအိမ်သို့ရောက်လာကြပြီးတော့အင်ရှင်ဦးစောနှန်းကလည်းပြာကြီးပြာရာဝမ်းမြောက်ဝမ်းသာစီးကြိုပြုရှာပြီးအတူပါသူမန်နန်းဆွေကလေးကလည်း၎င်းဦးစောနှန်းဟာသမီးမဆောများနဲ့မခြားတနာချစ်ခင်ဖော်ရစွာခေါငင်၍အကျိုးအကြောင်းများမေးမြန်းပြီးတော့မစောမြလေးရဲ့အင်ဂျီထမိန်များကိုထုတ်ပေးရှာတယ်။ကျွန်တော်ကလည်းမနန်းဆွေကိုညီသူမီပုံကျေးဇူးရှင်ဆရာကြီးအားကယ်ဆယ်ခဲ့ကြောင်းလမ်းမှာမနန်းဆွေကိုမတရားနှိပ်စက်ထားတဲ့ရှမ်းဆရာကြီးညီကိုနဲ့တွေ့ခဲ့ပြီးညီဖြစ်သူမှာကြောင်းလန့်ထွက်ပြေးသွားတော့လဲအကိုကြီးဖြစ်သူကမနန်းဆွေရဲ့အတွက်ရှမ်းလက်စညိုးမပြေးချိန်ဝါနေရကြောင်းပြောပြီးတော့ဥစောနဲ့ကလည်းစိုက်နာထောင်ရမှာဦးတို့ရက်ကအင်မတန်ဆိုးတယ်မောင်ရဲ့မဆိုးဝဲနေပါမလားဒီအရက်သူအရက်သားတွေကအနည်းဆုံးမတက်ပါဘူးဆိုတော့ကိုခံကလေးတော့ရှိကြတာမို့သူတို့လိုအဓိပတိလူမျိုးကြီးရဲ့လို့အင်မတန်ပေါ့မြတာပဲအဲ့လိုနိုင်ရနှိပ်ဆက်ထူးထူးထွေထွေဖြစ်ပြရတာတွေမနှဲလာဘူးမောင်ရဲ့ဦးရတရတလောက်တပြေးပြေးတော့ပြောဦးမယ်ကဲကဲခကြီးရောက်မဆိုင်စားတော့ပြီးတော့တရေတမောအိတ်ကြအောင်အဲ့လိုပြောပြီးတော့ကျွန်တော်တို့လည်းခေရပန်းခဲ့တရားတကြောင်တမင်းနဲ့ရဲ့အတော်ကြောင်ကင်းခဲ့ရသည်ဖြစ်တရားတကြောင်ဦးစောနဲ့ပြင်ဆင်ကြည့်သည်။အားရပါရစားတော့ပြီးတော့ဆရာကြီးမတပောင်းအဲ့ရကိုစီနဲ့ထိုး၍အိတ်လိုက်ကြတယ်။နောက်နေ့များမှလည်းဦးစောနဲ့ဤမေးမြန်းချက်အရာကျွန်တော်တွေ့ခဲ့တဲ့ဂမုံမျိုးမျိုးရဲ့အကြောင်းများနဲ့တရင်ကတောင်ကြားသို့မြည်သူမြို့ပုံခဲရင်စွာသွားကြရကြောင်းကိုတစိပြောကအပြက်မှာတော့ဦးစောနဲ့ပြောတဲ့ကြောက်ဖြစ်နေတဲ့ရွာကိုတွေ့အောင်ရှာ၍ဆရာကြီးကိုယ်တိုင်မြတ်တာရှိထားသနာတာကြောင့်ကယ်ဆယ်ခဲ့ကြောင်းများနဲ့ကျေးဇူးရှင်ဆရာကြီးရဲ့အစွမ်းတတ္တိများကိုပြောပြရခြင်းဖြစ်ပြီးတရနေ့ရဲ့ကြာများဖြစ်လာခဲ့ရာမန်နန်းဆွေလေးမှလည်းမစောများနဲ့မိမပြိုရွယ်ခြင်းဖြစ်သည့်အပြင်အမျိုးတူကြီးလည်းဖြစ်တာကြောင့်အထူးခင်မင်နေကြပြီးတော့အင်တွင်းမှုလောက်ကန်စားရှိသည့်များကိုမစောများနဲ့အတူကိုညီလောက်ကန်ပြလျက်ကျေးဇူးရှင်ဆရာကြီးအတွက်လည်းအသက်သခင်ဖြစ်သည့်အားလျော်စွာဝေယဝိဆာများကိုတအားသမျှလောက်ကန်ဆောင်ရွက်ပေးရှာတယ်နောက်တနေ့ညမှာပဲမိဖို့ကြီးနီလက်ဖက်ရည်ချမ်းဝိုင်းနဲ့အင်ရှိလူကုံထိုင်းရင်နဲ့စကားဆက်မိတာပြောနေစဉ်ဦးစောနဲ့လည်းမနန်းဆွေကိုလဲကြည့်ပြီးတော့"အော်ဒါနဲ့တရားငါတူမှကြောင့်မေးရအောင်မယ်။ရောက်တဲ့နေ့ကပဲဆရာကြီးကဒီတငယ်မရဲ့မိဘရဲ့ဌာနကိုမေးပြီးတော့ဦးကြီးကိုယ်တိုင်လိုက်ပို့ပေးလိုက်ပါလို့အမိန့်ရှိထားတယ်။ဦးကြီးကလည်းခီးပတ်လိုက်လေ။ဖြည်းဖြည်းတော့မှပဲမေးတော့မယ်ဆိုပြီးတော့နေခဲ့တာ။ခုမှတတိယလို့မေးရတော့မယ်။ငါတူမဘေရောကဘသူသားသမီးလဲဦးကြီးတော်ဟာလူကြီးဆိုတော့ကလေးမရဲ့မိဘများနဲ့အတိမိတ်ဆွေဖြစ်ချင်းဖြစ်နေမှာကွအဲ့လိုပြောရင်ပဲမနှဲဆွေရလဲမစောများနဲ့စကားပြောနေရမှာကျမတောင်ပိုင်းရှမ်းပြည်လွယ်ခမ်းမြို့ဆောင်ဦးနှမ်းမွန်သမီးဖြစ်ပါတယ်ဦးကြီးရဲ့အဲ့လိုပြောရဦးစောနဲ့လဲအတန်ကြာစဉ်းစားပြီးဦးနှမ်းမွန်နဲ့ဟုတ်လားဩဦးကြီးပဲသိမလဲလေရှမ်းပြည်ပြည်တဲ့တောင်ပိုင်းနဲ့မြောက်ပိုင်းဆိုတော့နှိမ့်ခီးမှမဟုတ်ပဲငါတို့မှမြောက်ပိုင်းကိုဘယ်နည်းနဲ့ရောက်ခဲ့တာတော့အဲ့လိုမေးလေမနန်းဆွေဟာအတန်ကြာစဉ်းစားတည်ဝင်ပြီးမှကျမလည်းဘယ်လိုနဲ့ရောက်ခဲ့ရဲဆိုတာကောင်းကောင်းမမှတ်မိတော့ဘူးဦးကြီးရဲ့အစကတော့ကျမတို့အိမ်ကိုအဲ့ဒီအောင်လန်းဆရာကြီးဆိုတော့ဝင်ထွက်နေရဲ့သူဝင်လာထွက်တာကလည်းကျမကိုမျောလင့်ပြီးကျမရဲ့ဖေကြီးကိုသူတော်ကောင်းဆေးဆရာကြီးအောင်ဆောင်ပေါင်းလို့အဖေကြီးကလည်းဆရာသမားရဲ့ဆိုပြီးအိမ်ကထားသူပေးတဲ့စေဝါတက်စာတွေနဲ့အင်မတန်ယုံကြည်နေတဲ့အခိုက်မှာပဲကျမကိုသူ့ရွယ်နဲ့မလိုက်အောင်ကြံစီရပါပဲကျမကလည်းလူကြီးမျက်စိမျက်နှာအဖေကိုကြည့်တော့တစ်မျိုးကျမကိုကြည့်တော့တစ်မျိုးမို့မယိုးထင်ပြီးတော့အင်မတန်နှလုံးနာရတဲ့အချိန်မှာသူကအတင့်ရဲတဲ့ရဲလာပြီးတနေ့ရောအဖေမရှိအောင်ကျမကိုအတင်းဗလက်ကာရကြံမာရောကျမကလည်းဒေါသဖြစ်ဖြစ်နဲ့ဆဲဆိုယုံကန်းပြီးညှင်းဆန်တော့ရုံမာတဲ့လူကြီးအောင်အင်္ဂရိကြကြမဆောင်နိုင်ပဲတရေတပတ်လိုကွဲအပ်တဲ့သူ့မျက်နှာစီရှုံ့မဲ့ပြီးတော့နေငါလက်တရားဘယ်နည်းနဲ့မှမလွတ်နိုင်ဘူးနေဖေလာလိုများတိုင်လားတော်လားလို့ရင်သိကြမယ်ငါဟာအောင်လန်းဆရာကြီးဘိုးတော်နန်းဆိုတာငါပဲနေဖေကိုလည်းငါလိုရှိရခါပြူစားလို့ရအောင်အပေးမျိုးမျိုးသိမ်းထားတယ်ငါကြောင့်နေတိုင်လို့နေဖေကငါ့ကို
มิวซาสุเรกงเนอโมชัยจะขาดอุตเตริมีเจ้ากองฮัลโหลไหนเนี่ยนี่เป็นเจ้าข้าพิเศษใจเปล่าหรือใจว่าเปล่าทุกภาษาจีว่ากันในฮับยาไหนไหมภาษาเทียววงเวลาเลจิมีอาลูอีกหน้าอ่านหนังสืออยู่เวสระใส่ใจอยู่จีเปล่าอาจารย์จีเจ้าตัวมีเอจะมาอีเจ้าพากินไปพิมามีนาเลจะจังจะมามาอามีเมตมีโมที่พากินอยู่เปสู้ใจไม่ก้าวใจไม่ลงเนียบีเดอภายในตมีเมอเสตเจสกามู เปล่าเลยเสียเสียในตัวตาติดตัวมาเจ้าอะไรจะเจ้าตัวเอเมจันเชนจีเอเสียจิวพยายามมาลูกกู้เกว่าพูดเท่าไรมาจังโมเมนต์ที่สุดลูกพี่นี่พากินเสกอะไรเท่าเท่าโมก็ต้องก็แต่พี่กงจะมาสวยนั่นจะเจ้าจะมาเลยพากินเสียมาให้มาเปลี่ยนนี่แก่เลยมาตีเสียเลยพี่ยาโรที่อยู่กองอินเนสาเลจูตาเลจูบอลีจะมาเอาเลยเฮ้ตมีเอเสียอยู่ยาวสารลูกกันไปบ้าเลยแต่จีว่าจีตัวกองอินสระพิสูจน์ยากเลย พามาสู่อภัยอยู่พิสูจน์ตลอดสุดท้ายเนี่ยยูยูจะได้พิสูจน์ว่าลูกมาจากมาจากพี่ชายที่เอจะมาเลยอภัยเสียใจหน้าว่าสิลูกอภัยเสียใจอภัยใจลูกพี่เราหน้ากูอยากใจเนาะขอใจจ้าไอ้เบ้ตัวอะไรใจปีติแค่ไหนนี่เงาใจใจไม่ใจจะนี่จะตีเสียไหมลูกลูกจะใจจริงว่าเลยจะมาเลยมองเลยจ้าตุ้มยานามีอะไรมีเจ้ามีเลี้ยงจิมยาจี้อะไรลูกปูนี่อะเบ้อุจิเอที่ลูกเนี่ยนี่แกลูกจะนี่มาหรอ อภัยไอ้เปล่าหนีร้องจะมาแค่ไหนเวลาไปอาเจ้าจะมาเชื่อไหมใจไหมสบีแล้วก็เดินเสร็จแล้วจะมาเลยตัวตาพี่พี่เนี่ยอาเจ้าจะเอาตัวที่มีอะไรตัวยมาเจียเปล่าจะอาของเพื่อนยามเป็นให้เป็นไรมีอ๋อแต่ใส่สูตรตัวพี่จะมาที่ที่พี่ตุ้มยังลงจีอาใครง่ายอะพี่แล้วในจะมีนักกูเนี่ยทุ่มที่ไรตัวจะมาถึงกูลงหุ่นกันเนี่ยลินตัวยาจะมาตีเรื่องเล็กแค่ไหนพี่ตัวละเพียงกลางตัวไรเนี่ยอามนี่จะเอ็งข้าต้องใส่หลังเลยตัวไม่ที่เนี่ยไป อะไรเนี่ยเราสูงเนาะจะมาใส่ใจอ่ะอ่างเงี้ยเธออ่างเงี้ยตัวอ่ะพี่อ่ะอเมตัญญาเนี่ยเลยไม่เชื่อตลอดตรงตัวอ่ะที่อ่ะตลอดพี่จะมาอ่ะข้าเลยอยู่เลยข้าเลยเสียมีพี่ตัวอ่ะพี่อ่ะจะข้าเลยงูจีฮีจีก็จีเพื่อจีเนี่ยพี่ไปอยู่จีอยู่อ่ะว่าไปอ่ะพี่ตัวป้าตัวป้าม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 ีไปเจนเจนไอเจนเจนเจนไอเยนี่อ่ะจะนี่เนี่ยสั่นเลยนะเชื่อใจมาพี่คนนี้จะมีเนี่ยเราตีอะไรเจ้าจะมาพี่เพื่อจีเอ็งบอก
ไอ้ลูกเนี่ยจะนี่รอเอี้ยทบีลาบีอ๋อเพื่อขี้ยาเพื่อขี้ยาเดชัวเลยไม่มีวูชาวยาชาวลาไรจ้าจะข้าจะข้าเลยชาวรีจุดตัวลูจ้าวรีจุดตัวลูใส่เช่หมาหมูมีหมูอาตาตียาเลยที่เอวจะมาเกาหลีเลยจะมาไอ้หนาหนาไม่ให้ปลาไหลเชียร์อะไรไอ้รีจุดจะมาตัวที่ยาไหลจ้าเนี่ยไอ้แม่เจนเนี่ยเขาเนี่ยโตยี่ตองยี่ยาวเนี่ยไม่ตียาบีอ๋อไอ้รีเสียจีเลยจะมาหนาบ้ากันเนี่ยปลาไหลอ่ะจะมาเอาเชียร์แม่จะยังไม่เปลี
so ta bian biao. Ni ho a ti ma ta phu. A shen le le ne lu nyo dong lo chao me. Cha lao gao ma re gao ma ti cha yo bo lo jay wa biao. A na a ti bian ji bo ma. Kali no dai ni ne miao wen ma yi ta gao. Panao ne miu bao la yong ne. Po ka ne miu bo cha la biao. Le le sa sa ji ti ya ro me miao wen ma ji a ta go. Tu le ji ne gui ji san ji lo ko biao. Cha ma go reo tu lai ta ne. Cha ma le ta cha te ta li le ta bi. A yin a say ne ma tu we. Kong chien pao chien. Kong chien pe chien se pi ne. Cha ka ta ka le nye tan bao. Miao o ta lu o biao. Cho ji le shao pi ni a. Gu yi ti ku re lang tuin kan ta la biao. Nye si ta miao sen ye kan ni a rong. Jema wujo ame ni jaro. Jesu chien siya ji ne. Hori a siya liru ne la tui biyo. Siya gere lu bwa u piyao kea baare. Jema ta ha diya Jesu chien siya ji miya lete ma shi baro re. Jema pa gen lewe palu pipi chan yi kere mati wang. Jema ja imitan bu ni shama be he uji ye. Alo piyao siya yin uso ne le kongji ta nye ni ne na tao ni a. Te le yo ma re a zi a jami be no. ตุรุโลกะบ้าติงโอกะบ้าคะลอกกอนเนียเปมมาอจ่องแลมะชีทิงอาตะซอกแกนลุ่นไหนเนตะติจอกจาเยตะระวะเตจ่องแลเสียกาวนาเวเกเกบ้ามามะปูบาเนงาตูมาทุกข์ไรเนเวบีเปียวๆป้าป้าตานีมีเปซีโออจูจองสายีไลเมอะลุเปียวราจองมะแนนสุยเลญาซอเจซูเตมาจองอะเจ็งเจ็งเปียวชาเรมะแนนสุยลียาอะมีจวยเกเมชาเร ထောက်ခညွန်ပွဲအတွင်းမှာကျွန်တော်တို့ဆွဲဆောင်ခဲ့တဲ့ငယ်ချင်းတွေချမ်းသာရရလာရှာသူလေးဖြစ်သည့်အားလျော်စွာကျွန်တော်များစွာအားကိုးကျင်ရှာတဲ့မျက်လုံးကလေးများဖြင့်
ชาวต่างเรื่องมาเลยพี่ไปลีบลามาเดินชาเร่ใจแค่ยังไม่จีใจชาดีพี่อ่ะจะนอนมาเลยเจ้าสุเชียนเสียใจเจ้าเวนนี่ซ้อที่สาเสียไม่จะไปจีพี่ดีพี่จะนอนยังไงก็เสียเลยแต่เป็นยามสามจีลาต่อเลยทุนยามอยู่มาทุ่งช่างจีจ้าเลยแต่จะมีอะไรสอนเลยสันนิกเลยไม่เคยยอมมาจับมามีดีไม่มากเลยจะอุดยากมาพอบ้านเรามาอยู่ต่อเรื่องยามไม่ใช่ลาไปจะทำยังไงจะมีก็มาคนมาลีมีอะไรมา คิวน่าชีลากเกตุพี่ยาจะน้องทอดิสาจะกูลองจังเกตต่อจังเวลามาตีเจสุเชียนเสียใจเนี่ยน้าป้ามายามยาลาเรียเปียเนี่ยมีมีรู้จอนี่ลมยาวไหนเกตียาเลยเจสุเชียนเสียใจเองคงเจสุโอ้คงลองยาวีแต่จังจะน้องเอติสาตมาริจังแต่จังลุยังจีไม่ถูกพี่ตีจังจะน้องเอติสาจะได้เจียวมีดีนี่เนี่ยมามาเจอมาเป่าเสียงลาตาเปียมาเน้นสวยอะไรน้ามาอิงเกตุเช็คเห็นตนาเกบีโอจะน้องเอจังอ๋อ มาที่ชาร์จจังอากูเชื่อชาติโรกูปูมวยจีซ่าตนาชาโรเร่มันนั่นสิยาแล้วก็ให้เจ้าข้าอยากแก่ปมยาวสกัดสามีเปล่าเลยขามาเลยตัวในสักเคเร่เชื่อมาเลยอังเลนเสียยังจังอูเปล่าเลยเจ้าข้าเรื่องก็จะนอนเลยจะนี่นี่เนี่ยจะนอนมาตามยาชีจังที่สิลูราจังเชื่อคู่มันนั่นสิหูมาเจ้าหญิงเสียชาเร่อังเลนเสียใจยิ่งเป็นจะนอนเอสนี่ไม่เคยเอาในสักปีสาวบูจังเนี่ยจะนอนรู้มา มีเว้มีมีเจ้าข้าอยากแก่จำยานเนี่ยจะนี่จะไหนเจ้าสุเชียนเสียจีเนี่ยตัวเอ็ดจะตัดพี่จะน้อยสนิมไม่เคยเอามาแต่ฉันนายจำยานเนี่ยแล้วก็อังเลนเสียจีมาเจ้าสุเชียนเสียจีเอสเอามาแค่ไหนแต่พี่เอชอบไปอยู่พี่อามานอกจากข้าอันน่าเชื่อมาพิบัลุแต่สายต่อตัวยาจำยาวอันเลนเต็นต์ลงสกาวไว้เพื่อเรียกคำยานเรียเปล่าเลยเจ้าข้ารอมันนั้นส่วนยามยานาลียาหนุ่งเงยตัวชาวเราด้วยไหมจะน้อยมาเห็นจูมันนะแต่น้ากูน่ามีอาซาเพื่อมีพี่อะไร ตัวนี้เราอยู่ในยังต้องยามยาชิลาเกจายาอุซานเนเลยมันนั้นสุดยอดพากย์มิวซาจีเทนโตใส่หน้าทัวร์ลาเรมันนั้นสุดยอดอาจจะนั้นเสียจีตัวแต่หน้าตาเปียกูตายอยู่เพียงแค่หน้าซาชิจังมันนั้นสุดยอดไม่มีกูไรไล่ปวดเจนอเลยแล้วจะไปไหนมาแล้วจ้าจังมาลายาจามยาใส่ตายใส่ไรมาเทไรเปียกมิวซาจีไล่ลามิวสังสรรค์อยู่มิวลินีเอช่วยเจมันนั้นสุดยอดถ้าข้าเจียมยานาลินยุ่งเงินในที่มาจับป้าอาจจะต้องคำยามารอ สิ่งที่น่าเปลี่ยนแปลงยังไงมาสมยาลีเนจูอุตส่าห์เนี่ยเช่นจีเรามาเปลี่ยนส่วนแต่หน้าเป้ากูดีกากูเห็นยังเห็นที่เป็นยาวเลยก็จะต้องเก็บจีมยาวเลยก็ชิ้นเงี้ยมองเนี่ยจีมยาวแค่ลองในใจเลยก็ลองในใจไปเลยมอดีชาวตีเจ้ากูที่ใจเป็นยาวออกมาเนี่ยเอาตาคุ้มสุดสัตว์ในใจเลยก็ในใจไปเอาจะขาดเจ้าไปซารุเอาไว้เช่นยาวลาลีเช่นเนี่ยมาสมยากูรันสุดสัตว์ในสีตาเลยแต่หน้าเป็นยา และพัสดุและพัสดุนี้ฉันช่วยเลี้ยงมอชอบกับเวลาสาเรติเนี่ยมีเอาช่วยช่างชอบอยู่ทุกทุกเช้ามาช่างเองวันนี้ไปเฉลี่ยสามยามเลี้ยงเวลีเอพี่ก็พี่จะมาเนี่ยสิเนี่ยดูจะได้ไม่เปลี่ยนช่วงสายเช้าเลยเวลีเอจะขาดเจเลยช่วยเรามาเนี่ยเอาตาเช้าเลยจะเราจะอะไรเจ้าสุดเชี่ยวชาญจะน่ารู้ยาวีต้องยังยาวใจในมาเวจะเอาจังมั่วสิสุดต้องเปลี่ยนพี่บอกตัวใจวีต้องยังต้องรีอาจจะเช่นที่เราสาเรติยามีพี่ มีตัวมีอะไรสิ่งมาจากพี่นั่นแหละทำไมจะจะอุตส่าห์เนี่ยหนูจะไปเสียเลยจะน่าจะเอาใจจังมาตัวใจวิปลายาไม่รู้อเมริกาเบียวทั่วโลกจะเอเยอร์จะส่งจังว่าสาสายาจะน่าตาลินสังเยียไม่รู้จะเอาไว้อะไรทำเบียวจังที่สุดจะมีพี่บอกตัวตัวอย่างนี้ใช่ไหมจังจะน่าเลยจะไปเรียนเอากูเอาทบีเจสุเชียนเสียใจเอวิจิวงเอวพิสุยเนี่ยสาสายนี่ทันใจเลยจะนี่ต้องขารอจะน่าว่า อุซอนเนี่ยเนี่ยจู่เอ็นเตอร์เซเมอินีว่ากูเปียกเลยมาทันบีอ๋อแล้วเพื่อนจะเขียนเนี่ยสกาวเนี่ยใช่ไหมมันนั่นสิเนี่ยไม่สมยาหรอกเลยทันทีนี่มามันแล้วมันแกเนี่ยดูมาอ๋อลูกเอเย่แต่หน้าเพื่อนยามยาคุ้ยเฉยเนี่ยจะจู่จะเส้นสิเนี่ยเราชอบเนี่ยเอาเจมยาหรอเลยอุซอนเนี่ยเลยแต่มีเรื่องจะใช้ใจเนี่ยอืมอุติโยเลยฮอลิแต่มีเรื่องเงี้ยปีนี้แต่เจ้าเนี่ยจู่ๆอ๋อจะไปดูใครพี่เลยจ้าดีเอ๋มาเอ๋แกจีรู้
มาซ้อมยาเอตันพี่เลยอามาเลยแล้วจะบอกว่าพี่ถ้าอยู่แก่บ้ามันแน่สุดมวยจีบปนี่เอพี่เอ้อแล้วยี่จะตีอะไรเป็นอาจารย์อุซานเนี่ยจะนอนเลยนี่อ่ะจบจ้าเลยเนี่ยมียาวใส่ไก่มีมันแน่สุดเสียตัวพี่แก่จ้าเลยมาซ้อมยาเช่นสิ่งน่าเอาเลยยูทูบยาบีอ๋อฮู้มาฮู้มามวยจีบอ่ะเอามาเกาหลีไปเอพี่เอ้อแล้วส่วนยี่จะนอนเล่นที่ไรเด็กก้าลุยไปปังลงจมยาจีมาลาเร Mamu hijau kawan, mana saya dekau lo? Cik Song kau song ye petarau tu yari.
อุซอนเนี่ยเลยแล้วเจ้ามาบาลาเร่ไม่เจอจีเนี่ยมวยจีเอเลมิโอเอเซมแบบจะเฉยโชว์เลยอะมวยจีเอเลบีมาเฟซินเจนี่เอาบันทึกเลยสุดเลยมวยจีอะเสียวมาโชว์ไว้ไอ้ยูมีอะไรลุ่มเจ้ชิบไปเลยสุดอะจะนอนเลยมวยจีเอภาษาจีมามันนั่นสิโอไอ้ยูใส่ถุงมีจูซาเลยไอ้เป็นชนิดเชี่ยวชาญภาษาอุซอยู่บีมาลองนายอ่ะทุกการทัดลูกจริงๆจะเจ๊ยไปทาร์มวยจีโกจีมามวยเนี่ยจะเป็นสามย่ามายูมาลาเตปีไอ้ชานี่เนี่ยอย่างจูซาเบีย
ทุเรศมาเหมือนมีเอาสุยาดีเช่นเป็นเนี่ยมีสังจีอะไรเสพเพียบเยอะปกติเนี่ยมาเหมือนมีเนี่ยได้ใครเสียทุเรศโอเจสุเชนเสียจีเลวามาทุเรศโอเป็นกูอยู่ยืมเหมือนมีเปียงเลยอาบูจังตัวเหตุมีอาจังเอ็นดูกับยาแก่เปียบีทุเรศโอจะน้อยยาเลวามาเป็นกูเงยตัวเองเลยเอ็ดเทนเนี่ยมีจีมีเอาใจจับเบียวเช่นเป็นเหมือนเนี่ยเปียงเอาไม่เปียบีจ๊อมันนั่นเสียเสียตัวเปียงลากย่ะ มวยจีมาเลยตัวสังสีหลังทุนเนี่ยเทียบไปเอชเชอร์มาเป็นเนี่ยเสกังกังเนี่ยเป็นเนี่ยทำเนี่ยพี่ดาวเจ้าจังจะน่าเลยเป็นกูอยู่ป่าเลยยาเลวานเนี่ยมวยจีกังนาตัวแก่ยมันตึงยี่เอพยิ่งเสียไปทาร์เลยมวยจีอ่ะจะขาดเลยกังเชื่อใจตาบีร์อ่ะเสียงทาร์เลยกูจีอ่ะจะพี่เบียร์พี่เบียร์เส้นเส้นจีพี่นี่เลยอะไรมันนั่นสิเลยปูเบียร์จินเจล่าเลยมวยจีเดาไม่แค่ไหนจะพี่มีอะไรอย่างเชียจังมาซ้อมยาจะมาอยู่ วันอังปุ่ยทุบย่อเอ็นซีตัวตายจ้าบีอาจจะลายจีชุดตัวเทมาเลยมวยจีโอวัยใหญ่จังเนี่ยจ้าพี่เจ้าอุซอนเนี่ยเลี้ยมยมาอาจจะมองย้อนสามไม่แน่ทุกทารีจะอยากรู้จังเจ้าคำตัวไหนเป็นเนี่ยตีบวยตัววิชาลีเลยชาตุยาตารุมาเมื่อจีโอเพื่อสีเข้าเจริญเอเยกว่าตัวกว่าอาศัยชาตุชาเนี่ยเพื่อนเลี้ยงเลยอุซอนเนี่ยอายาเจเนจิมิชิเอ็มยานาเนี่ยมวยจีโอใส่จีบย่ออุจิโอตัวเองของเราเป็นเสียลีเอ อุจิที่เอเยมานีลาอ่ะอัตตาลีเซจงอาเซนีบาสิลาบีจอยจังจีเรเล่กิซาสิลาอินตอลานีเกราจะข้ามาจะเล่าจีเรมวยจีไม่เจ็บบุตรบ่าวที่ว่าเรื่องมือมาเปลี่ยนเนี่ยชาวนีน่าจะมาเวมวยจีที่จีมามาจอยอ่ะอันเนี้ยจ้าเอกน่าอัศเซนใจลุไลลุตาที่อยู่เพียงเจเนลานายน่าเสียลีเออเล่าเปลี่ยนจะเนาะเลยมวยจีย่าลาเจย์ไม่อยู่ตาเรพีโกที่บีพีตาพีอุจิที่เนี่ยใจมาเว มันนั่นสิโอเคไม่เจ๋อปูรอนนั่นแหละเจ้าพ่อที่อยากจะนอนด้วยเลยมันนั่นสิเลยตู้เย็นและสามไอเดียมีจะเจ๊คิวใส่ทิ้งในถังมาเพียงไหมอากูเลยไปลุ้นในเรื่องไม่ตีอาเดียวเอาล่ะเปล่าบีร์เอ็นซีตัวเปล่าเกจาร์เอ้มันนั่นสิมามาซ้อมยาพิสูจน์จริงๆก้าวสัตว์ที่ยาลาตัวเลยมวยจีเอ็ปเปลี่ยนแทนซ้อนชิบะเซียนแข็งแรงเท่าอายุกว่าไม่เจ๊แข็งแรงเลยอ่ะเจ้ากูลองชิอัตตาเอเรียเจ้าม้อนาเจน่าดีเนี่ยไอ้ยาเรียมาท่าไหนที่
ไปทาราวเจียเร่มันนั่นสิเป็นเนี่ยนี่ตีเลยอารมณ์ไม่ต่อเลยมีลงเลยอาจารย์ตาเนี่ยน้ำมาจากตะเกียบตัวเล็กก็ตัวกูรันเมจะสั่งจะคู่เปลี่ยวใจเหี้ยมาเปลี่ยวไหนตะเกียบตัวไม่ใครเนี่ยเอาเจียมาเปลี่ยวกันเลยเชฟพันจงเป็นชินีที่อยู่ที่อาบีเสียใจเหี้ยมาเอาใจเจียังเล็บไปรู้เสียเสียงไปเจียมพี่มาจะสั่งจะสั่งเนี่ยเปลี่ยวกันเจ้าลาลีเอาเร่ เสียเลยเจ้ามาอุปโรนเนี่ยไล่ไปอ่ะน่าเสียเนี่ยเราอเมริกาเมื่อที่ผมมาตัวเนี่ยไม่แม่ก่อนเนี่ยก็สิเลียปาลาเจ้ามาไม่สิเนี่ยจะมีอะไรอย่างไรเจสุเชนเสียให้มาชีรงเจ้ามาไม่อยากเอาเปลี่ยนความรู้เช่นเนี่ยจะใส่เจ้าไหนแต่ไม่เศร้าเบาเสียเลยทีเด็กข้ามาตัวเลียไปยังเจ้ามาเอาเสียจะปูบีในสับปาลีเมย์อะไรเจ้าเหี้ยอ่างเงี้ยซะเปล่าเสียแต่พี่เจ้าหน้าเลยป้าเมียอามังเงี้ยมาเจ้าเหี้ยอาเปลี่ย อาจจะมีสงสารอากาศเสียเหมาทุบไปสิอาจจะสงสารสิ่งเหล่าเหมาเปรี้ยชิมยาเสียเสียงไปทายเจ็บเหี้ยมันนั่นสิ่งเหี้ยนี้อยู่ลองจงสาอากาศไปทายอะไรอุศนาเลยไม่สมยาอ่ะมันนั่นสิ่งเหี้ยบอกว่าอย่างตัวเป็นไม่ใช่สิ่งเจ้าเจ้าสามมาทายอะไรผู้รอดเนี่ยมีอะไรอยู่ที่นี่จังเจ้าคนไหนก็สาดยาไปเลยมันนั่นสิ่งเหี้ยเจ้าก็ไปทายตัวเสียว่าอากาศเกิดจากอันนี้เหี้ยไม่เจ้าสิ่งไหนสิ่งเกี้ย ผู้รอดเนี่ยมาย้าสาวเขียนเขียนตีละเอ็นนี่มาหรอเชื่อมโยมโยมเปล่าบีหรอจะสิจะสาวชีวิตตีเรื่องเนี่ยเอาใจเอาไปเลยจะโน้อะไรมันนั่นสิอ่ะเอ็นจะใช่ไหมเอ็นเปลี่ยนตัวไปมาทรัสเสียมาจ้าท่าเนี่ยเชื่อตัวเราผู้รอดเนี่ยมันนั่นสิอย่างชาในมุกมาสุดท้ายบีมันนั่นสิเอเยี่ยงมามันมีอะไรสิเกลี่ยเชื่อมาอย่างเปล่าเลยสิท่าเนี่ยเอ็นเดินตัวอย่างน่าเชื่อตีใจอย่างเลยสาวสาวสิสิอาเป้จะโน้กูร้ายไปเต็มยาบี เชื่อสิอยู่เปล่าเนี่ยเอ็นจะกล่าวว่ามีมาสิจ้าท่าเราจ้าผู้รอดเนี่ยมามีมีส่วนในอันแรงวิสา
เอเยอร์จะมาจีบเพื่อนกันซะทบไปเดี๋ยวมีเอาไม่จะเว้นไปชามีเก้ามาซีนีเว้นไปตะเกตุเจ้าเวนเทเลเลียสิเอ้ไม่มีกูกูเสียดสูปาร์กูอัดเทนจีเว่ใส่จีวันนี้ปวดร้อนเนี่ยเทนไหนมาเป่าตะพีจอดาเสียเลียวจอดาเข้าเข้าเลยนี่ปีย่าเฉยไม่มาหรอกแล้วก็ยังเปลี่ยนเทเนเจ้าเข้าแตงจีอ่ะเจ้าหิลงเตยเตยขาดตาตะเกตุเทียร์เอ้จะน่าอะไรมีอาสามยามมงจูนี่เลียตัวใหญ่ใส่เทม่า ด้วยเหตุนี้ตัวร้านนี้เป็นเนื้อใจจำมาใจเวทมีปุยอาทิเป็นมีอาสาตรีทายาลีเออเอาเล่นปีนี้พี่ก็จะน่าจะทำให้มีมหัศจรรย์เยอะเจ๊ทุกท่าสาเรื่องนี้เป็นแต่กูช่วยยังชาเมลูจะเก่งเป็นยังจังจะน่าจะสร้างชามยาตรีเป็นยังจังจะน่ามาเจ้าสุขเสียจิตแทนตัวร้านแต่เป็นเงี้ยกูเล่นเนี้ยเป็นสร้างชาไล่ภาษาอะไรอุตส่าห์เนี่ยเด็กก็อยากดูอยากดูแต่ไม่รู้ว่า ผู้รอดเนี่ยตอนหลังนี่ใจเนี่ยเชื่อชาในเราจะมีใจอะไรยี่ตัวมามันแน่สิวเชื่อชาในตัวเอาเล่นเสียจีแม่ไม่ตีจ้าเวชีเอ้จะน้องอะไรเสียตมารู้ใจเจ้ที่สาเดียวสังเทียนบีร์มีตัวมาเปลี่ยนมาเปลี่ยนกันวะเอซ่าสายยาจะกูเรียกตาเจ้ยวิชาบีร์สังเทียนเลี้ยงช้าชาเทียนเลี้ยงช้าจ้าจินตีดูกูจ้ามีเงินเนี่ยเป้ต้องเลี้ยงสิลาเกียนะจะนี่มารอเอเชตัวมีกูสิเนี่ยอะไร ฉันลืมอยู่ลิงอายุตัวมีข้าวมาจีมีกุ้งสีสันเลยฉันจึงไปดูเวลาจะเอาใจอะไรอุซอนเนี่ยเลยเวลาเรื่องตัวมีเอาจะข้ามาไม่มีบุราจ้าเงี้ยจีนี่สิอุซอนเนี่ยอิสระที่ไม่รักขมยาอ้าวแล้วน้าป้าเจ้าก็ไม่ยืมอุซอนเนี่ยเลยไม่มีเพียงจะเอาไปเองเลยแค่มีสาจีไล่ลาวายขมยาอ้าวเบี้ยวมาอุซอนเนี่ยเลยพี่อายุพี่ยานเนี่ยคืออยู่จะเบี้ยวเบี้ยวเนี่ยทางเกี่ยมีเพียงสิบปีเลย มิวซาจิมาแต่งานเสร็จก็มีอาชีพเลยแล้วก็เนี่ยเช่นเลยในชายตัวมาแต่ต้องเสร็จเรียนแล้วใช่ไหมตอนนั้นเช่นลูกเปลี่ยวเปลี่ยนเลยเอชาตัวว่าแล้วป้ายาชินเนี่ยจะเป็นเงี้ยตามยาพิจารณ์ตีเสียเลยมิวซาจิเลยจะมีเจ้ามีอาสาตัวก็ยังหนีเห็นลักษณะเนี่ยอุซอนเนี่ยเสียสายเอาหลานเนี่ยจะเป็นเนี่ยชอบลากเกียร์ไปที่ว่าก็เนี่ยจะยังไม่ลานายอุสโลจะไม่อยากจะเสียมีเนี่ยมีสายลากเกียร์ใจเจ้เช่นนี้เงี้ยเขาอยากเลยอุซอนเนี่ย เจ้าตัวมีอยู่ก็มุ่งสานสาวชาวใจเจ้ยาสาวไปเจ้าสุดเจ้ามาเลยชาเทคือยามมาใส่เจ้าตัวมีเลือดเปียสิแม่ลูกยี่จีนี่อะไรตัวมีเลือดหมดตัวเส้นเอาทับยี่กันเลยฮะนั่นนี่จอมาจ่าเรื่อยๆเชียร์จีนแถวเอาชาวไปเลือกเหรอตีร่าเลยไม่ตีอ่ะเชียร์น่าเลยไม่ตีอ่ะเนี่ยใส่เจ้าขาพี่อ่ะลูกก็มีออกมาเปียไม่จีนไหนเนี่ยจีนี่เขาหนีฮะเนี่ยฮอร์ดี้อ่ะเจ้าจุดอ่ะสาวเชื่ออู๋มีใจอยากเลือกเอฟบีทายาละจะเนี่ยจอมี ทุกคำยาเลยชาในตลาดเท่านั้นชาพุยาเพียร์มาเต้นลงสามยาเกลูและเชียร์เราทุกคำยาเลยชาในตลาดเท่านั้นชาพุยาเพียร์มาเต้นลงสามยาเกลูและเชียร์เราไม่เล่าจงอุซอนันเสียสายเอาลาเราเจ้าตมีเตียชินลาตลาดวันนี้วันตานเนี่ยเปล่าเกเรเพิ่มมาเลยอุซอนเนี่ยเจ้าตมีเพิ่มมาเลยอ๋อเจ้าแต่ไม่เลยอุซอนเนี่ยเลยอาการเนี่ยมาไอเปล่าเนี่ยมันแน่เสียวนู้อยู่คอลาเลียมันแน่เสีย พ่อแกอมยินานเนี่ยจะไปไหนวันต่อวันเนี่ยพี่ไม่ยินรีจุดจุดจ้าลาเบียวอภัยจิ้วพี่พักก้าพ่อพ่อเอามาเลยไม่ติดลูกจุยอะไรพ่อไปเอ้าเราเบียวเบียวงูช้างมิวซาจิอะไรตั้มยี่กังลิวตั้มเบียวอาตั้มยี่อาตั้มยี่พ่อพ่อชาไรจ้าตั้มยี่พ่อพ่อพี่ตั้มยี่จุยอะไรไม่รู้เราไม่เชื่อมูเอ้าเราเบียวเบียวตาพ่ออายังน้องสาวว่ามามิวซาจิอาจจะจะไม่ยินตรียาอะไร อาตมีเป็นลูกพี่ลูกโชคดีเป็นลูกบารีเปล่าอะไรก็เองอาตมีเจ้ากูตัวกันจีบาล่ะมาเตะกางมาเปล่าก็อ๋อท้าพี่พ่อพ่อเนี่ยจะดูนี่เลยเสียใจเลยอาตมีทัวร์พี่ลูกพ่อพ่อใส่มาเก่าไหมจะไม่ไม่จะดูพี่เนี่ยมาจีนังชาลูกตัวเล็กไม่ยากอย่างไรชาไหมอาตมีไม่ดูอาตมีเปล่ามาเก็บบุสบีทัวร์ต่อเลยจ้ะเช่นนี้จะที่ป้อมลาชาลูกตัวมีเอตัวมีอยู่กูรู้กางกางมุมมุมเปลี่ยนใจอะไรสำหรับยาตีไอ้เปล่ามีเอาวันตาชามเลย เอลูกพี่เอ๋ไม่จะน้องอาจารย์ไม่ติดชาวิพี่นี่ดีโอทายามาหน้าทางเนี่ยใส่ใจอาเจ้ามีเอ๋มันแน่สุดเลยพี่ไม่ติดชาวิตัวยงมาอาตัวก่อนที่นี่เราเอเชียเปลี่ยนวิสแลมเจ้าชาลีมิวซาจิอาอาตามยาเสสเสตตัวเราไม่จอดามีเปลี่ยนเจ้าก้าจุยอารีโนแต่มีหูจังว่าอะไรด้วยทุนเอามันแน่สุดเลยไม่มีมาลูเซนเซก้ามีหัวใจจีพี่นี่อาบงยานเนี่ยเจ้าข้าวิธนาเข็นสายติมยาว เปล่าเปล่าเนาะน้องสาวมาแล้วเจสุเชียนเสียจีเนี่ยดีกว่าจะน่ารู้จุยอาวิอยากเกล้าเรื่องลูกบ้าตัวมีมวยไรผ่ามวยไรเนี่ยเปลี่ยนให้ว่าจังเชื่อคู่กันเอ็มมาอุซอนเนี่ยหนูก็สาวสาวชาวทาร์เซมาเป้ปวดร้อนเนี่ยเปลี่ยนผิวจีน่าเชื่อเชื่อคันยาวิเจสุเชียนเสียจี
อาทิตย์เดียววันนี้เดี๋ยวจะเจอเสียลีก็จะน้องมีต้องมีปงสาวชาวกากรีท่าที่มีบ้านขยายยืดลุจะดูดูเปล่าเฉลี่ยมีสาวที่เนี่ยมีสาวลีรัวเช้าก็จะตามแม่ลูกเดียวเช่นเดียบเอ็มแม่มาเจนคิวมาทำมีอ่ะจะน้องมีสาวยืดอยู่ในคอนเสิร์ตจับเบียวเจสุจีสาวจะมาเจ้าเนี่ยอาทิตย์ถ้าเราไปเบียวจับเบียวเจสุเชียนเสียจิ๋วเลยก็จะจังเบียวจังจะน้องเลยอะไรใจเปลี่ยนเบียวยากาเจสุเชียนเสียจิ๋วมาอาทิตย์เดียววันนี้จะพิว เช้าคู่ขาลุยด้วยมาแข่งตอนเล่นนักเนี่ยต้องเยี่ยชีอ่ะอาทิตย์เดียวเยี่ยสิวยิ่งตัวเปลี่ยนจากหลามีเปลี่ยนจากเปลี่ยนยาเลยมิวซาจีเล่อุซอนเนี่ยต้องมีเล่มส่งยาอ่ะมิมิต้องมีอยู่สองชาวเดียวเช่นเป็นแมนชาร์เรต้าพาพีวีเช่นเช่นมีงูต้องนอนทวีมาซาลียาอุซอนเนี่ยต้าพามาเจสุเชียนเสียจีกูเจสุจังอิงเวียมยาวชาปีเอลุเจสุเจียมส่งในห้องชิดาเร่เช่นตัวเนี่ยเช่นเช่นเสียเลยจ้าอิงเวียมยาวพงพงเปียวต่อขายมารอเจ้าหน้ามิวซา
ตัวเองเนี่ยเลยทารีเป็นยาแค่ไหนเป็นมิวสิกเจ้าวันนี้มาผู้รอดในตัวทารีเป็นลงจิมยาอเมียจ้าพี่เต้ทุกเจ้าจะนอนเลยจ้าเชื่อไม่ใช่หนอเว้มิวสิกเจ้าวันนี้มาผู้รอดในตัวทารีเป็นลงยาสีจ้าเอเกย์ยี่เจ้ากูอ่ะค่ะผู้รอดเต้ซงตัวเกย์ที่สุดมิวสิกเจ้าวันนี้มาเชื่อเป็นลงยามีห้องเจ้าหลังเดียวผู้เปลี่ยนเบียววันไปกูพักใจเอเต้กูเต้ซีนั่นแหละมีพี่จ้า แล้วก็อาจจะเป็นยาจ้าสิ่งจะเอาไปเรื่อยๆแต่กูอันนี้ต้องใช้จังเปล่าเลยมิวซาจิอาไปว่าเสียเลยจะจำไม่ใช่มาเนี่ยกูจะเช่นตัวเปล่าสิเอลูสุราจังจะนอนเลยไม่เคยเอาใจผู้เรียนเช่นเนี่ยเป็นทางส่งเนี่ยเป็นทางเสียใจกว่ากูมิวซาจิอาแต่ละเจ้าเขาไปผิวตะคุ้งมิวซาจิกว่ากับเพียงแค่ทารายบีขนาดมามิวซาจิปองมิวซาจิมาว่ากันเนี่ยว่ากันเนี่ยอันวิทารีเอมิวซาลีอะไรก็แล้วก็เนี่ยพ่อแม่ดีแล้วก็ อุซอนนั่นเองไม่สมยาไม่แน่สุดเอซาชิดูโรไปผิวปอมาจ้าลาเร่ไอ้ยาบาบิสิมยาจีบีโอเขาเนี่ยเป็นที่จะเต็มยาทารีในจ้าก่อนเนี่ยมิวซาจิเอวันเนี่ยมาทัวร์ลาเร่เป็นสิสัวทุยเซนเซเน่หน้าตีเลยจีเด็กคู่ลู่เย่อุซองเต็งส่งจะด้วยลู่เต็งกังคงยูเด็กคู่ลู่เต็งเย่ชาบยาจิงอากูแต่เอเซมังต้องยาจ้าเนี่ยแต่ผิวกังดูสามยาเพลย์มิวซาจิเล่ไม่มีวันจะมาทัวร์ลาเร่ช่วงเสียเป็นลงที่เร็วจีบีโอจะน้อยกงเจสัว แต่เห็นใจว่าเปล่าสวยในบีร์จะน้อยกงเจสัวแต่เห็นใจว่าเปล่าสวยในบีร์จะน้อยเจสุเชียนเสียอีเต็นจ้าพี่ตาทารีนี่นี่ตาลากูอันนี้ไงยาชูทาตุพี่ตาจ้าเสียจีมาอีเทมก้าอาซาเซเปียนจีเจเรกิซาจีมีอะไรเป้และพี่จะจีเนคียองเซซังในจอมยาเปล่าสวยไปเป็นลงจีมยาโอชอบเป็นทวีมยังเนี่ยเปียนแต่เป็นเนี่ยเจ้าจ๋าชอบเป็นเชมยาในจูเซลล์ไรเจ้ตัวนี้จะน่ารู้เลยมิวซาจิอุนเนมโฮมิวซากลิสโซเชอุโรเน่ชูลาเร่พี่เปียมยาโอเปล่า
ตัวยาวหลานเนี่ยมิวซาจีอุณหภูมิอะไรจีเนี่ยมีนักเชี่ยวชาญสองตัวราจ้ามิวซาจีอ่ะฮ่อฮ่อฮู้มาเราตัวก็ยังสมีเลี้ยงตัวเล็กขึ้นมาจ้างัดตัวเนี่ยอ๋อสูบสูบเบาเบาจอดาจีเนี่ยคาเรียเล่นกับนายเนี่ยเส้นเปลี่ยนเนาะผู้เราเนี่ยเลยมิวซาจีเนี่ยมีนักเชี่ยวชาญวิบิอันละเชี่ยจะเจริญปีต่อราจ้ามิวซาจีเลยอันยูจีสาบีเลยตัวเดียวจะอาบีร้อยสาบีเป็นสีมา ทิ้งทิ้งลูกนั่นเชื่อสิบไปเลยเจ้าชาวลงพิวตันนั่นแต่จ้าราจ้ามีตัวพิเศษจ้าเดียวมาตีอะไรจะนอนรู้ได้สัวน้ำมาเชื่อใจไม่กว่าไปเลยจ้าโรเร่ชอบยังต่อเสียตัวยาวใจชาวลงพิวตีกันมีทอดาเซ่ไม่เปลี่ยนเดียร์มิวซาจิโอจะอาบีอ่ะคุยมาตาตัวยาวมากอีนั่นเชื่อสิตัวเร่พี่วิพี่วิฮอลลีมาตัวเสียดีน่าจ้าน่าจ้าทิ้งตัวเสียวเชื่อเขามีไรต่อไหมเจ้าวิวิโอปีไหนไม่ใช่มาอู อ้าวเบียวเบียวมิวซาจิโกรันเที่ยวสวนนี้ทุกเจ้าจะอยากเชื่อแค่ไหนแต่พี่จะนอนดูสิเลยแล้วก็เนี่ยดูหลายๆจ้าเลยที่จะดูว่าจะนอนรู้จอนเนี่ยอยากตัวเตยตัวเกตุสีเอจะขาดเจียงแกมาเตยตัวเกตุสีเอจะขาดเจียงแกมาเย็นส่งเลยที่กาเสียวยาเบียวจะขาดเจียงเลยนั่นสาวเจียงยาวเนี่ยชาวแกมาเลยตัววินตัวใหญ่เนาะจะเชื่อจะเชื่อจังที่สุดจ้าเลยตัวเนี่ยนั่งส่งเนาะลงเจียนนั่นสาวลาเรตัวจีจุ้ย เจ้าแกมาอีกคู่เอ็ดที่มีนี่ก็เป็นลีกคู่มาผิวเผยเว้นเจียงลีกายวิทยาศาสตร์เจ้าเร่แต่ตาเจ้าเอ็ดคู่เจ้าโน้ตัวเสด็จวันตาเราเจ้าลีเอเจ้าโน้เลยเจ้าเอ็ดชิโน่แล้วเนี่ยจีเชียวมาจะเต็มยาท่าจ้าเราเร่เอสว่าเจ้าเอ็มมามูกาท่าตมยาแต่ตาสามยามาลู่เตยเทียบอยู่ท่าเร่เปลี่ยนกางมีเอาผิวเอ็มมูกาเจ้าต้องผิวท่าเดียวเจ้าปีเลยเอ็มผิวเผยเว้นเจียงลีอาแต่ตาโอ้ท้องผิวตัวท่าเดียวมาหก ลูเตอร์เอ็ดดูสิอยู่ป่าวิมยาวยามยาสว่าใส่ถังกายันท่าเจนพี่เลยเช่นจุนจีลูตอนแรงเงี้ยเลยนะจะพัดจะเฉมาสีอี้นี่นี่ยันยาสีชาท่าโตลูเอ็ดกางกงอยู่กลีรีมาเลยแต่พี่เลยเนี่ย
จีหลังในจัดเกิดตัวเจมี่อาบิโอนี่โจจีเนตีวีแลนทาร์เอ็มยาสวาดอลุยเนี่ยลงชาวมียาวเลยเจมี่อามาอามิงกะลาเอเยอร์ตมาเก่าจีเซมี่ยามาตาเซนโดจีเมตีอาบิโอเลยตัวนี้ตนามิสุราจาวมีตัวมาอินเนตุมังเวเมเอเบียมานี่วีเทกามยาวจนโตเกนเจ้าจีอามาเลมิโอเจเจมาแมนทาร์เอ็ตเนตยังเจมาตัวเป้เป้อันเจก้ามาตั้มมาตามยานาจีเนเอตเตกันอากุมาควาตาร์เอ ผู้รอดในเมนเนตูเอ็นเจนเจนคัดเจอเลยหลังกองจิ๋วเจมี่จามาก็ว่าจะงดดูอีกครั้งเพราะว่าเป็นด้วยสาบีเฮียพี่เนี่ยเล่าว่าอยากไปตามโมกูนี่พลุ่มยาชมาไม่เอาสิแค่ในชามเลยแล้วพี่อยากจะไปสกัดส่งตะกันอามิงลากองจิ๋วเนี่ยแล้วก็ยังในใจอาทานาจิ๋วแล้วก็จิ๋วมาเจนชามมาทารุจาวีแต่การจะมีเอาชาวพุทธส่งบีหลังกองจิ๋วเนี่ยเจมี่มาจะไปเลย มีหลังใจตัวหลายปีแล้วอภิสิทธิ์ประจำมาเป็นจนเราเลยจะต้องเปลี่ยนหลังกันจ้าเลยเอ็นดูยาวจ้าเลยมีสาจีอ่ะมีมีเงินตัวก็เลยสาจีเลยอยากไปพี่มีอาสาจีเนี่ยเลยเสียเลยเสียเลยเสียเลยเจสุเอเมจันจีบาร์เลยเสียจีสุราเราเปลี่ยนจะไม่ใช่บ่าวเจสุเจมาร์เลยเจสุเสียจีไปดีเลยแล้วมาแค่เนาะเอเมจันแค่จ้าเว่ที่เราเจ้าตัวยากุลายเสียจีโออายาไปอภิสิทธิ์มาเว่เสียเลย คือจะขาดเรียนอะไรไหนเอ็มจังเข้ามาล่าสุดสกาวอาคามยาสอบย่อยในชาโรเร่นอกจากนี้แล้วเจสุเชียนเสียจีเปล่าไปพี่วิมิวซาจีเนี่ยด้วยส่งอาจารย์กงเปล่าไปแล้วเจสุจีลาจังเลยแค่ดูจะเข้าจะขาดจะลามีอาจารย์จังไม่เนาะเจสุเชียนเสียจีอะไรคือจะว่าอย่างวันแกมีพี่จังไม่เสียจังมิวซาจีเลยนอกจากนี้เปลี่ยนใจเป็นเส้นจ่าเร่มิวซาจีเลยทุนเนี่ยเอ็งชีตุมยานในสกาเปล่าเลยเสียมาอุซอนเนี่ยจะน่ารู้อ่ะ มิมิตูสอเชื่อว่าจะสกัดสมิตรอาการมิมิมาแต่จีวีมิวตัวยังเลี้ยงจริงจู่ๆสอเชื่อก็ลงว่าอยากรู้เรื่องแอปปี้แต่มีส่วนนั้นสิ่งนี้แหละที่พี่เรามีพี่จำยาทุกพอเปลี่ยนจะน้องมามีสอบอาเดมาจำพี่วันนี้สอบทักกันพี่สุยาทอเลยมันนั้นสิ่งนี้ไม่น่าเลี้ยงง่ายต่อเลยเชื่ออะไรอะไรอาทิตย์ที่เบย์มิวซาจีมิวซาลีรู้ว่าเอ็งชิลุมยาวน้องสันนิจจาจีมันนั้นสิ่งอะไรอาทิตย์ที่น้องเสียบีโร่เจสุเชียนเสียจิโอเล่ก็รอแค่นี้ จะน้าว่าน้าสมมาทำอยู่กระชาร์เร่ทุกข์ใครมารอตีตีมีบ่มีตัวตับอยู่เพลย์เอ็งทำยังไงไล่ป่วยเอามาสกับพี่มาทำวิเอ็งมองเรื่องจะน้องเนี่ยมันนั้นสวยเป็นสมยาลูกตาใจเลี้ยวเร่มันนั้นสวยมาอยู่ตัวมีอีกห้องดูดีน้าส่งตัวมีลองจีมาจะเล่นเล่นจ้าเซนเลยเว้ยวันนี้ไปเล่นกูชาลีจะน้องมามันนั้นสวยงูเจ้าที่เป๋อเก้าสันนั่นเลยตัวพี่ตีได้จะน้ากี่นาทีสันเนี่ยเก๊ะ มันนั้นสวยตัวบิดอ่ะเนาะเสียเลยมันนั้นสวยอ่ะเสียมีสาวชาวบ้านเมื่อเสียเลยมาขี้ตัวนี้ให้ลูกพี่เต้ลูกเล็กๆก็สู้กูไปพี่นายเนี่ยพ่อมีเนี่ยมาหัวใจจ้วยเลยใส่ชิโลก็มาไปไหนหนาวันนี้วะเลยมันนั้นสวยจ้วยเลยอันนั้นเอาเสียยันตุจิมิเชียพี่มีสาวเลยสาวสวยกว่าเลยทุกสาวสาวไหนน้องมามุใส่กางกางทารุตาเลยตัวบาร์ก็เอ้มันนั้นสวยพากันจีมาแต่มีจ้วยเอ็มจะมาใส่ตัวขาพี่แกอาชาร์เลยที่เอาเสียพ่อก็มีบ้านเสียอ่ะเลยมา
reka, mana seremu, wina keja mama. Keke, tawiro. Alo, ni tajin, ang, piomya, tomo, piola, tapi, mana sima. Nyai limyao, tajin leye, masomyao, leno sabiro. E mama sembiro, mimi dua pisin tato miu, te malasi. Lali tapi, piano sega tata lirore. Chenarole, usane, tomate ya, to endre, naute. Linga say, kemya, ni tayin, ting gong doge, bendi re, tenito caro. ยินดีในเชิญลุงมิวเจ้าอยู่เจ้าปอลาบิโอมิวซาอิตมีมิวซาลีกรอลีสอนเนสยาเชียร์ลีเทนุอปุขัยมาเร่จันนารุเล่อุสอนเนต้องมาเจียทุ่ยมาน่าจะลิงาเซย์เข็มยานิทายเนเชิงกงตัวเก็บยันดีด้วยจันนิโตคาร์โอมิวเดซินเนเชิญลุงมิวเจ้าอยู่เจ้าปอลาบิโอมิวซาอิตมีมิวซาลีกรอลีสอนเนสยาเชียร์ลีเทนุอปุขัยมาเร่อลูกเบียวกาทุ่งเอ็ดกูลายุปิดตาตพีจันนารุเล่ป้าจังมียาปานิลุติลุสอนเน อาจารย์ก็พูดยังจีเลยอ่ะสอนเชื่อเนี่ยสอนเนี่ยสิรู้แล้วจะมีงานพิจารณาไหมมันนั่นสิเลยเนี่ยยี่ท่าเร่ซาเดซังเอ็งลองจีชาวจ้าวิจเทไม่มาวิจเทเนี่ยลุงเดียยี่ตัวก่อนเนี่ยจังนี่เป็นยังสะดุดจะชาวจ้าจังอาจารย์ตีเอ็มมันนั่นสิกูรันยี่ตัวสาเหลวพัจเจก้าแล้วก็สายลุงยี่ตัวเปียเจสุสิ่งสิ่งเลยอ่ะเราจะทำมือมาพิจารณาเพียงยาสาวันเนี่ยจังเนี่ยจะมาตัดตัดด้วยเนี่ยจะมีงานโน้ตผู้สาเหตุเนี่ยจังเสียเรก้าวันยาวเ
tare, lojinateo, jama yue tene makaiwe,
เจ้าสุเชนเสียกลิ้นเนี่ยเสียกระโหลกเขียวโน้ตพูดตาท้ายใจนอเรลุใส่ไปเพียบเพียบปูไล่ไปเลยแล้วก็มีจะมาเนี่ยจะส่งตัวพระมียาสุรีจะช่างเลยที่บ้านเรียนจะมาเนี่ยมาท้ายใจนอวิโลยูชิบิโอเสียกระโหลกเขียวอากระโหลกเป็นสไลไปเลยจะมาเอาเสียแต่พี่แต่น้าคิวน้าเสียท้าวากาเสียคู่ปูไล่เจ็บพี่สิมียาวเสียเนี่ยเสียกระโหลกน้าป้าส่งอันยาจะโน้ตสิมียาใจแต่น้าเข้ามาเลย อ้าวป้าเสียใจจนเราเลยมันนั่งเสียอ่ะแต่น้าป่วยอะไรไปแล้วตัวเองเป็นอะไรไปสิเลี้ยงเอาตัวมาเลยใจจนเราสนิมไม่เขียวอ่ะเพียงด้วยจะมาอามาใจต้องไปรอแม่ลูกจะติดสัตย์ทางแกอ่ะน้าสาวไม่เขียวใจเป็นอะไรเจ้าจะเอาไปรอตัวเองเป็นสิเลี้ยงเอาทุกปีเลยค่ะไม่เขียวมาเลยมันนั่งเสียเลยอ่ะแต่น้าอยู่ไม่สงสารสิเลยหรอเอ้พอแกว่าเช่นสั่งเลี้ยงเราจะมาเลยไปส่งตัวบ้าบีสั่งเลี้ยงเราส่งที่นั่งเสียไปแกเลยไปตะกุเลยเจ
်